충남도가 충남사회복지공동모금회 등 9개 단체와 업무 협약을 맺고 홍해공원에 도민 참여 숲을 조성합니다. 협약에 따라 도는 실시 설계 용역과 홍보 등 사업 전반을 총괄하고 모금회는 모금을 통한 재원 마련을, 내포 문화숲길은 사업비 신청과 집행 결과 보고 등을 맡기로 했습니다. 도민 참여 숲은 개인과 기관, 협회나 단체 등으로부터 기부받아 홍해공원에 나무 1,000그루와 편의시설을 조성하는 사업으로 목표 모금액은 100억 원입니다.